산을 넘고 골짜기를 지나고 또 산을 넘었을 때 몸도 허칠해지고 시계도 벌써 낮을 가리킨다. 과수원 옆 펑퍼짐한 산허리에 자리를 잡고 짐들을 내린다. 풀밭에 서서 아래를 굽어 볼 때 골짜기는 인가가 드뭇하고 먼 벌판에는 철로가 뻗쳤고 산을 넘은 맞은편 하늘 아래에는 등지고 온 도해가 짐작된다. 목청을 놓아 노래를 부르면서 돌을 모아서는 화덕을 만든다. 건물을 긁어서 불을 피우고 숯을 얹으니 산비탈에 때 아닌 아지랑이가 아롱아롱 피어오른다. 이윽고 고기 굽는 연기가 피어오르고 양념 냄새가 사방에 흩어지면서 조그만 살림살이가 벌어지고 사람의 경영이 흙과 초목 사이에 젖어든다. 금목수화로 오행이 모두 결국 사람의 경영을 도와줄 뿐이요. 광막한 누리 속에 그득이 차있는 그 무엇 하나 사람의 그 경영을 반대하고 멸시하는 것은 없다. 술잔이 거듭 돌아 갓잎이 너볕너볕 퍼질 때 마음은 즐겁고 멀리 내려다 보이는 속세가 아무 원한 없는 담담하고 하잘것없는 것으로 차라리 그립게 바라보인다. 별로 신기할 것도 없는 평범한 행사요. 하루였만 그것이 한간이 아니고 산인 까닭에 순간순간이 기쁨에 차진 것이요. 감격에 넘치는 것이었다. 짧은 하루가 오랜 하루 같고 인생의 중요한 고패를 넘는 하루 같다. 몇 시간 동안의 삶의 자취를 그 이름 모를 산비탈에 남긴 후 불을 끄고 뒷수습을 하고 산을 내려와 다시 벌판에 나섰을 때 세상이 눈앞에 탄탄대로같이 열리면서 그런 유쾌한 데는 없다. 전신에 꽉 베인 산의 전기를 느끼며 훤히 트인 남포가도를 걸으면 걸음걸음에 산 냄새가 떠돈다. 저녁되는 데여서 거리에 다다를 때 세 사람의 자태는 거리에서는 완전히 타방에 나그네다. 아직까지도 건화해서 휘적휘적 걷는 세 사람의 야릇한 풍채가 사람들의 눈을 알뜰히 끈다. 이미 속세쯤은 배관시하고 흘겨볼 만한 용기를 얻은 세 사람은 그 무엇 하나 탄할 것도 부끄러워할 것도 없이 찻집에 들어가 한 잔 차에 목을 축이고는 그 길로 목욕탕으로 향해 더운 목욕물 속에 하루의 피로를 깊숙이 잠근다. 목욕물은 피곤을 풀어주고 산때를 씻어주면서도 몸속에 베이고 베인 산 전기만은 도리어 복돋아 주고 간직해주는 듯 목욕을 마치고 자리에 나서면 전신이 뿌듯하고 기운이 넘친다. 저울에 오르면 확실히 근수도 는 듯 흔들리는 바늘이 킬로를 가리키면서 언제까지든지 출렁출렁 춤을 춘다. 카메라 속에 남은 필름에다 그 벌거숭이의 몸들을 각각 찍어 수습하고 나면 그 하루 동안에 그 무슨 위대한 역사의 한 장이나 창조들 하고 난 듯한 쾌감과 자랑이 유연히 솟는다. 거리에 나섰을 때 참으로 세상은 내 것인 듯 세 사람은 각각 가슴을 내밀고 심호흡을 거듭한다. 그날 저녁 집으로 바로 돌아가기가 아까운 듯 기어코 탈선을 해버린 것은 그 유쾌한 감정의 연장으로였다. 한 군데 가볼까? 박서방의 제의를 거역할 리는 없는 터에 세 사람은 결국 뒷골목에 그 수상한 집이라는 것을 찾아냈다. 날이 밝으면 다시 교직과 책임이 우리를 부르게 될 것이나 그날 하루는 마지막의 일순간까지라도 교직을 벗어난 세 사람의 야인의 자유로운 해방의 날이어야 한다. 청하지 않은 술이 뒤를 이어 대중 없이 들어오고 단칸방에 여자는 세 사람이었다. 정체 모를 세 사람의 머슴 사이에 끼어 세 사람의 여자는 갖은 교태를 부리며 한없이 술을 권한다. 신서방의 허물이요.
낮에 산에서의 신서방의 지난 때 이야기를 생각하고 이렇게 문책하는 것이었으나 물론 이것은 농담인 것이요 신서방의 허물은 세상 어느 구석에서든지 항상 되풀이되는 것이다. 다만 하나의 암시가 되었다면 되었을까? 그 밤과 이 밤과 같다면 같고 다른 것이 있다면 여자가 한 사람이 아니었다는 것이다. 즉 제비를 뽑아서 신서방만을 이롭힐 것은 없었던 것이다. 온전히 야생의 날이었다. 문명을 벗어나서 야생의 부르짖음만이 명령하는 날이었다. 산의 죄가 아니요 산의 덕이다. 전신에 흠뻑 배이고 넘치는 산정기 덕이었다. 더럽혀진 역사의 한 장이 아니고 역시 옳은 역사의 한 장이었다. 등산복을 입고 스타킹을 신고 있는 한 부끄러울 것이 없는 밤이었다. 산은 야릇한 것. 나는 지금 아직 산때를 완전히 벗지 못한 피부를 바라보면서 산 정기를 또 한 번 불러본다.